ఈరోజు సిద్ధంగా ఉన్నాడు. ఆమేన్. హల్లెలూయా, హల్లెలూయా. ఇలాగే హిజ్కియా మీదకి అష్షూరు రాజైన సంఖ్యకు యుద్ధానికి వచ్చినప్పుడంట అది గొప్ప సైన్యము. హిజ్కియాకేమో ఆ సైన్యాన్ని జయించే శక్తి లేదు. ఆ సైన్యంతో తలపడే శక్తి లేకపోయేసరికి ఆ కోట తలుపులన్నీ మూసేసి వాటికి పెద్ద పెద్ద కర్రలతో ఆ యొక్క కోట గోడని చక్కగా వాళ్ళు రాకుండా బంధించేసి అక్కడ శత్రువులు ఆ ఇజ్రాయెల్ ప్రజలందరూ కూడా భయపడిపోతూ ఉన్నారన్నమాట. ఆమె హల్లెలూయా. అష్షూరు రాజు ఆ హిజ్కియా రాజుకి ఒక పత్రాన్ని అంటే ఒక లేఖను పంపించాడు. ఏమనంటే, ఇదిగో హిజ్కియా, నీ మీదకు మేము యుద్ధానికి వస్తున్నాము, రా, ఏదైతే తేల్చేసుకుందాం, ఈరోజు నీ రాజ్యమైనా ఉండాలి, నా రాజ్యమైనా ఉండాలని చెప్పేసి ఒక లేఖను పంపించినప్పుడు హిజ్కియా మాట్లాడకుండా దేవుని సన్నిధికి వెళ్ళి మోకరించి ప్రార్థన చేయడం ప్రారంభించాడు. ఆమేన్. హల్లెలూయా, హల్లెలూయా. హిజ్కియా పక్కన వాళ్ళంటారు, హిజ్కియా రాజువే కదా నువ్వు, ఇశ్రాయేలు ప్రజలకు దేవుడు రాజుగా చేశాడు కదా, నీకు రోషం లేదా? నీకు జీవజంతులు పారట్లేదా నీ శరీరంలో? ఎందుకు నీకు కోపం రావట్లేదు? కనుకో ఆ సమయంలో ఆ శత్రువు బయట నుంచి ఏం మాట్లాడతాడు తెలుసా? హిజ్కియా, ఇగో ఇశ్రాయేలు ప్రజలారా, అట్లాంటి వాటిని మీరు నమ్ముకొని ఉన్నారా? ఈరోజు ఖచ్చితంగా మీరు అందరూ నా వశం కాబోతున్నారు. హిజ్కియా గారు కదా, ఏ దేవుడిలో మిమ్మల్ని రక్షించలేదని చెప్పేసి నిన్ను మాత్రమే కాదు, మనం నమ్ముకున్న దేవుడు కూడా అవమానపరుస్తున్నాడు. ఇదిగో నీకు రోషం కలగట్లేదా? ఎందుకు నువ్వు అలా కూర్చొని ఉన్నావేంటి? మౌనంగా ఉన్నావేంటి? పక్కన ఐగుప్తు దేశంతో మనం చేతులు కలుగుతాం, పక్కన అనేక మంది రాజ్యాలు ఉన్నాయి కదా, వాళ్ళందరితో చేతులు కలిపి మనం యుద్ధం చేద్దాం అంటే హిజ్కియా మాట్లాడలేనండి. ఆమె హల్లెలూయా, హల్లెలూయా. ఈరోజు ఒకసారి గమనించు, దేవుడు యుద్ధం చేయటకు సమర్థుడు. ఒక్కొక్కసారి మన పరిస్థితులను చూసి దేవుడు మౌనంగా ఉంటాడు. మనం అనుకుంటాము, ఎందుకు ప్రభా నువ్వు మౌనంగా ఉన్నావు? ఎందుకు మా మీదకి ఇలాంటి వాటిని సెలవించావు? ఎందుకు మమ్మల్ని స్థితిలో వదిలేసామని చెప్పేసి అనుకోవచ్చు, కానీ ఆయన మౌనముగా ఉండే దేవుడు మాత్రము కాదు. ఆమేన్. హల్లెలూయా. దానికి బైబిల్ ఒక వాక్యాన్ని చూపిస్తుంది, చదవండి. యెషయా గ్రంథం 62వ అధ్యాయం 1వ వచనం చదవండి ఒకసారి. సియోను నీతి సూర్యకాంతి వలె కనబడి వరకు దాని రక్షణ దీపము వలె వెలుగుచుండు వరకు సియోను పక్షమందు నేను మౌనముగా ఉంటాను, యెరూషలేము పక్షమందు నేను మూలకుండను. ఆమేన్. హల్లెలూయా. ఇక్కడ దేవుడే మాట్లాడుతున్నాడు, ఇదిగో సియోను నీతి ప్రకాశించబడి వరకు, దాని రక్షణ జ్యోతి వలె వెలుగు వరకు నేను మౌనముగా ఉండను. ఆమేన్. హల్లెలూయా. తన ప్రజలు బాధపడుతుంటే చూసి మౌనంగా ఉండే దేవుడు కాదైనా, తన ప్రజలు హింసించబడుతుంటే చూసి మౌనంగా ఉండే దేవుడు కాదైనా, ఆయన రోషం లేని దేవుడా, ఆ సమస్య నుంచి విడిపించడానికి సామర్థ్యం లేని దేవుడా అంటే కాదు. కానీ ఈరోజు అర్థం చేసుకోవాల్సిన విషయం ఏంటో తెలుసా? ఆయన మౌనంగా లేడు, కానీ నీ కొరకు ఆయన ఒక మేలైన దాన్ని సిద్ధపరుస్తున్నాడని గుర్తుంచుకో. ఆమేన్. హల్లెలూయా, హల్లెలూయా. ఆయన ఏం సిద్ధపరుస్తున్నాడంట? ఒక మేలైన దానిని, కళ్ళకు వింతైన దానిని, కళ్ళకు చూచిన వారందరికీ ఆశ్చర్యకరమైన మేలుని సిద్ధపరుస్తున్నాడు. ఈరోజు గుర్తించగలిగినట్లయితే ఈరోజు మౌనంగా ఉండే రోజు మొరపెట్టగలిగే వాడిగా ఉంటావు. ఆమేన్. హల్లెలూయా. హిజ్కియా ఏం చేస్తున్నాడండి? మాట్లాడలేదు, మోకరించి మొరపెట్టడం ప్రారంభించాడు. ఇలాగే రెడ్డిగూడెం ప్రాంతంలో ఒకరోజు ఏమైందంటే, మీ అందరికీ తెలిసే విషయం మరోసారి జ్ఞాపకం చేస్తున్నాడు. టెన్షన్ ఉన్నప్పుడు మళ్ళీ అయిపోయింది, పరిచయం అంతా అయిపోయింది. ఆ పరిచయం అయిపోయిన తర్వాత అదంతా కడిగేసి ఆ పాత్రలన్నీ కడిగిన తర్వాత మన ఇంటి పక్కన వాళ్ళు ఉన్నారు కదా, కొంచెం వాళ్ళు మనం అంటే కొంచెం పగగా ఎంతో వేషంగా ఉంటారు కాబట్టి ఆ వాటర్ వాళ్ళ ఇంటిలోకి వెళ్ళంగానే ఏం చేశారంటే, ఎప్పుడెప్పుడు గొడవ వద్దామని చూస్తూ కూర్చున్నారు. ఎప్పుడైతే ఆ వాటర్ వాళ్ళ ఇంట్లోకి వెళ్ళియో వెంటనే గొడవ వచ్చేసారనమాట. నేను అమ్మగారు తర్వాత అక్కడ చేసే పరిచయం చేసే అన్నయ్య వాళ్ళు అందరూ ఉన్నారు. ఒక్కసారి బూతులు ఇష్టానుసారంగా మాట్లాడుతున్నారు, నోటుకు వచ్చిన మాట మాట్లాడుతూ. అప్పుడు నాన్న బలాత్కారం అంతా అయిపోయి అలసిపోయి అప్పుడే లోపలికి వచ్చారు, విశ్రాంతి ఇస్తున్నా లోపలికి వెళ్ళారు. వెంటనే లోపలికి వచ్చి గట్టిగా అరుస్తూ గ్యాదర వేస్తూ ఇష్టానుసారంగా తిట్టడం ప్రారంభించారండి. ఇదిగో ఏం మీరు వచ్చారో లోపల ఆయన పిలవండి అంటున్నారు. ఎవరిని? మన అయ్య
అందరినీ లోపల కలవండి మీ అంత ఎంత చూస్తా ఉంటుంటే ఈలోపు నేను ఏం చేశానంటే హడావిడిగా నాన్న దగ్గర ఉడుకుంటే నాన్న ఇదిగో వాడు మా మీద గొడవకు వచ్చాడు మా నీళ్ళకి వచ్చి వాడు వెళ్ళి అని అంటే నాన్నే అన్నారంటే కాముగా నా వైపు చూసి వెళ్ళి వస్తాను ఇలా అన్నారు. సరే అని చెప్పేసి నేను వెంటనే అక్కడి నుంచి బయలుదేరి మాతో బయటకు చూస్తే వాళ్ళందరూ తగ్గట్లేదు, గట్టిగా అరుస్తున్నారు. మేము మాత్రం ఏం మాట్లాడలేదు. ఏం చేయాలి అర్థం కాని పరిస్థితిలో ఈలోపు ఎందుకు వచ్చారో తెలియదు కానీ అటుగా ఆ ఊరు పెద్దలు వస్తున్నారు. ఆ ఊరు పెద్దలు వస్తుంటే వెంటనే ఆ ఊరు పెద్దలు ఆ గొడవని అరుపును చూసి ఆగి వెంటనే అమ్మా ఏంటి అరుపులేంటి ఏమైందంటే వెంటనే అమ్మగారు చెప్పారు, అయ్యా ఇది కొంచెం నీళ్ళు అటు వెళ్ళి అయ్యా పొరపాటు జరిగింది, మేము ఈసారి రానివ్వమని చెప్పామయ్యా కానీ వాళ్ళు ఊరుకోవట్లేదు, ఇష్టానుసారంగా మాట్లాడుతున్నారు. అప్పటికే ఎలిషాని లేదు అక్కడ చెన్నైషాని వీళ్ళందరూ ఉంటే వాళ్ళ మీద కొట్టడానికి వచ్చేస్తున్నారు. ఆ కొట్టడానికి వచ్చేస్తున్నారయ్యా అని చెప్పి అన్నప్పుడు వెంటనే వాళ్ళు అక్కడ గద్దించి అక్కడ బుద్ధి చెప్పి అక్కడ సరి చేసి అక్కడి నుంచి వెళ్ళిపోయారనమాట. ఆమె హల్లెలూయా. వెంటనే పని ఇదంతా అయిపోయిన తర్వాత నేను నాన్న దగ్గరికి వెళ్ళానా ఇట్లా జరిగిందంటే ఈ విషయం నాకు ముందే తెలుసురా. ఆమె హల్లెలూయా. అయితే బయటికి రాలేక తిరిగి మాట్లాడలేక కాదు, దైవజనుడు మౌనంగా ఉంది. ఎందుకో తెలుసా, దేవుడు ఆ రోజు మా పక్షాన్ని యుద్ధం చేస్తే చూచుటకు ఆశ్చర్యకరంగా, చూచుటకు ఎంతో వింతగా ఉంటుంది అది. ఆమె హల్లెలూయా. హల్లెలూయా. కళ్ళకు ఆశ్చర్యకరంగా గొప్పగా ఉంటుంది. ఆమె హల్లెలూయా. హల్లెలూయా. ఈరోజు ఆయన సంఘమైన మనం ఏం చేయాలి తెలుసా, ప్రతి విషయంలో మౌనం వహిద్దాం. ఆమె హల్లెలూయా. హల్లెలూయా. మన పక్షం యుద్ధం చేసేవాడు ఎవరు? యెహోవా మాత్రమే. ఆమె హల్లెలూయా. ఇక్కడ హిజ్కియా విషయంలో కూడా హిజ్కియా ఏం చేస్తున్నాడు, మోకరించి మౌనంగా ప్రార్థిస్తున్నప్పుడు ఆ రాత్రే దేవుని దూత బయలుదేరట 1,87,000 మందిని హతం చేసింది. ఆమె హల్లెలూయా. ఒక్కడు తప్పించుకున్నాడా? ఒక్క శత్రువులను పారిపోయాడంటే ఎవరు తప్పించుకోలే. రాజు ఏం చేశాడు తెలుసా, పరిగెత్తుకొని పారిపోతే తన కడుపును పుట్టిన వారు అతన్ని చంపారు. ఆమె హల్లెలూయా. అట్టి గొప్ప కార్యాలు చేయడానికి గొప్పలేదు. ఈరోజు నువ్వు మౌనంగా ఉండి మొరపెట్టు, నీ పక్షంలో దేవుడు యుద్ధాన్ని చేయడానికి సిద్ధంగా ఉన్నాడు. ఆమె హల్లెలూయా. ఎదురవుతున్న శత్రువుల నుంచి, ఎదురవుతున్న సమస్య నుంచి, ఎదురవుతున్న నింద నుంచి, అప్పులనే శాపం నుంచి నువ్వు మౌనంగా మొరపెట్టగలిగినట్లయితే, విజ్ఞాపన చేయగలిగినట్లయితే ఆయన రోజు నీ పక్షంలో యుద్ధం చేయబోతున్నాడు. ఆమె హల్లెలూయా. మూడవది గంట ఏం చేస్తాడంటే మొరపెట్టు, నీ మధ్య ఆయన నివాసం చేస్తాడు. ఏం చేస్తాడు? నీ మధ్య ఆయన నివాసం చేస్తాడు. చదవండి పరిశుద్ధ గ్రంథం నుంచి జకర్యా 2వ అధ్యాయము 10వ వచనం. చదవండి. సియోను నివాసులారా నేను వచ్చి ఈ మధ్యను నివాసం చేతును సంతోషంగా నుండి పాటలు పాడుడి. ఇదే యెహోవా వాక్కు. ఆమె హల్లెలూయా. దేవుడు ఈరోజు ఏం చేస్తున్నాడు చెప్పలే, ఇక్కడ కూర్చున్న ప్రతి ఒక్కరు చెప్పాలి. ఏం చేస్తున్నాడు? మన వచ్చి నివాసం చేస్తున్నాడు. ఆమె హల్లెలూయా. ఎప్పుడైతే మనం వచ్చి నివాసం చేస్తున్నాడో ఇక నుంచి నీ నోట్ ఏముంటుంది తెలుసా, సంతోషకరమైన పాట నుండును గాక. ఆమె హల్లెలూయా. ఈ రోజు నుంచి నీ నోట్ ఏ పాట ఉందో నాకు తెలియదు కానీ ఒకవేళ ఎందుకు నా బ్రతుకు ఇట్లా అయిపోయింది, ఇన్ని సంవత్సరాల నుంచి ప్రార్థనకు వస్తున్నాను కదా, ఎందుకు నాకు ఇంకా కలిసి రావట్లేదు, ఇలాంటి పాటలు ఉన్నాయేమో. ఏమండి, ఎందుకు నా పరిస్థితి ఇట్లా అయిపోయింది, దేవుడు నన్ను ఎందుకు చూడట్లేదు, దేవుడు నాకు ఎందుకు అన్యాయం చేశాడు, ఇట్లాంటి పాటలు ఉన్నాయేమో. ఒకవేళ వేదనకరమైన పాటలు ఉన్నాయేమో. దేవుడు ఈరోజు నీ నోట సంతోషకరమైన పాటలు ఉంచబోతున్నాడు. ఆమె హల్లెలూయా. నీ జీవితంలో సంతోషాన్ని కలుగజేయబోతున్నాడు. నీ జీవితంలో ఆనందాన్ని కలుగజేయబోతున్నాడు. నీ జీవితంలో ఒక నూతన క్రియ దేవుడు చేయబోతున్నాడు. ఆమె హల్లెలూయా. అందుకు దేవుడు ఏం చేస్తాడంట, నీ మధ్య నివాసం చేయడానికి సిద్ధంగా ఉన్నాడు. ఈరోజు దేవుడు మన మధ్య నివాసం చేయనుగాక. ఆయన మన మధ్య సంచారం చేసి మీలో ఉన్న ప్రతి ఒక్క బాధను తొలగించి మీ శత్రువుల మధ్య నీకు పక్షంగా నిలబడి జయమును అనుగ్రహించి నీ నోట నవ్వు నుంచునుగాక. ఆమేన్. హల్లెలూయా. హల్లెలూయా. సంతోషమే సమాధానమే, సంతోషమే సమాధానమే, సంతోషమే సమాధానమే, చెప్పనాతో త్యాగమైన సంతోషం, చెప్పనాతో త్యాగమైన సంతోషం. హల్లెలూయా. సంతోషంగా
లేదు కదా. దేవుడు మీ అందరిని దీవించును గాక. ఈరోజు సంతోషాన్ని దేవుడు మన జీవితంలో నింపాడు. నమ్మిన ఒకసారి గట్టిగా అల్లుడు చెప్తాం. చెప్పేటోటి దేవుడు సంతోషమే సమాధానమే సంతోషమే సమాధానమే సంతోషమే సమాధానమే చెప్పనా సౌఖ్యమైన సంతోషం చెప్పనా సౌఖ్యమైన సంతోషం మొరపెట్టు దేవుడిని ధ్వనిని ఆలకిస్తాడు. ఈరోజు నువ్వు మొరపెడితే మొట్టమొదటిగా నీ బాధను చూస్తాడు. నువ్వు మొరపెడితే నీ పక్షంలో యుద్ధం చేస్తాడు. నువ్వు మొరపెడితే ఈరోజు దేవుడిని మధ్య నివాసం చేస్తాడు. అందులో లేచిన ఈరోజు కూడా